哎呀呀，各位聽眾歡迎咱變成福建的節目。這禮拜我人佇佇外口錄節目，毋是佇佇我的電台內面，電台就是我樓跤的房間。我佇佇日本咯。我當前美國啊，這禮拜話題呢是來講美國食風。了當今我人有我特別嘉賓蠻亂，我特別嘅嘉賓，但我你聽個聲就是我的哥，伊名叫 B 哥。了個伊朋友喏咧，一個名叫 IB，愛水的水啦 IB 啦。了啊個一個名叫曉內，來講，啊，這個曉內是講提供的。 Hello，歡迎歡迎來阮本來福建的節目。歡迎來美國。哈，歡迎來美國。伊咱捌你甲落飛機爾，無幾隻喏，無你甲搭飛機調來無9、8點鐘過。30粒，你不要講啊，會使講。我這36點鐘的飛機。好啦，36點，36點鐘的飛機，這個較去麻咧嚇。較去尖。尖，按呢尖？是比的咩？你坐咧久個比去嗎？對，你坐到針板坑去咧。了講講予阮聽，你人來美國𨑨迌幾個月？啊無幾日？幾個月？講下你聽。2禮拜半。2禮拜半，哇！來你久攏毋記得𨑨迌。煞看煞看這邊𨑨迌10日。這邊。這邊哦，來這邊十日咩？十日，九日，十日啊，九日啦，攏啦，我自己的。了，這個參無參？哦，咱來，咱來這。來這個拜二咩？了拜二去芝加哥。哦，拜二去芝加哥。 Then 拜五 December 1st 去加 5號到紐約。哦，爽啦！我頭一擺去紐約。 Yes。頭一擺紐約，頭一擺芝加哥。是是個是。頭一擺去紐約啦，然後頭一擺去芝加哥本來。對。啊，這攏捌來過芝加哥呢？見嗎？聽講就是無過台灣去嗎？頂到零啦，頂到零咩？當然無零啊，當然無零。淡薄咩背景啊，背景啊。嚇，無風景啊。背景背景，攏 background 啊，我是我9年前來。哦哦哦。所以9年前是淡薄歷史可能，頂到係歷史。啊，背背景，背景。啊，不要緊。所以你啱來是去 San Francisco，了去 LA，了去 Las Vegas 過來。三藩市，三藩市，舊金山，舊金山。對對對對。舊金山。了，舊金山，舊金山，了頂到頂到是幾年啊？9年前啊啦。1997，這飛機。洛洛杉磯是洛洛杉磯，山啥物山？山。洛杉磯，洛杉磯。了閣去這個 Las Vegas 對唔對？去 Las Vegas。博交 Las Vegas。博交博交城，博交城，交城，交城，交城啊！我攏見你一位咩領導是？應該三禮拜，非常 easy。我頂到來三禮拜。嗯，我去這個，我去我去 Canyon 是六四。哦，要來三禮拜，一到來十半，2禮拜半，2禮拜半是個十個十個，十，有啊，十個，20節了。所以注意聽啲節目會攏記來啊。美國這邊誠爽。來美國，大媽話大爽，大爽，講我聽，大尾，真係大尾，定是百幾間已經。大媽話嘅。哦，大大媽是咪是？大媽是貴貴迄一間我一間啊 shopping 嘅叫做嗰個 Zona 咩？Zona Rosa。Zona Rosa，佢名字，佢就講百幾間啊。佢哋講我聽你去倒 shopping，你 shop 咪買物件？三個咯，三個，這個是都要來美國買呢？你大你平你平常時就到到新加坡。平時愛講新加坡平時。 Factory outlet 較平時。 Factory outlet 啦，都要去你百幾間去買啦。嗯，喂喂，我去做奔機，奔機。有人講辦字，有人講辦字，各位聽眾去阮邊咧福建的 forum 嚟講咧，唔是 forum comment 嚟講，就直接講辦字的。有人講辦字，有人講辦字。我我有幾若個校長啦，才教的，逐擺是去寫幾篇的，這個名檳榔囝呀，伊寫幾篇你講咩？你話解釋甲咧伊歷史，甲咧講 about 按怎 pronounce 這個字咧。講完聽啊，校長，檳榔福建校長講聽辦字啊，辦字。我講我講辦字喎，你講辦字？我講辦字喎。你講講辦字啊？你字你講字啊？你講湖南的名，咱能猜。排斥。到。是一半講有呢，一半係江湖人，一半講話，我我都唔是，我都是我都是福建人，唔是講話爾，做咩咁？係啦，做咩咁嚟八戒？就是講，就是講我聽，講我聽故事啦。舊年整嘅飛機故事。是咁整。講我聽舊年整嘅是咁整，唔是是咁整，係咪事啊？想當年。這個數點電話咯，我聽長菜嘛，係講好像菜啦，我到底。你講啦，講菜咩？反正菜就是點電話咯。什麼事？冇啦，呢個菜點電話？冇啦。我點電話咩？你想學電話？學就塞電話呢啦，電話。塞一電話學，你咁樣講你名出來。塞一電一名學，這個 IB 喎，這個曉得啦，就講完聽這個是歷史，係咪是？發生係咪是？當然聽到後尾主角是一個阿嬸到啲阿妹炒菜，賤女，賤女啊！我知啊，賤女賤女。美國唔是阿嬸啦，美國叫咩？莊婆，莊婆。這個啊，嚇，就是客古人來時啦，人坐攏坐咩長龍㗎？講坐 EVA，等陣我，對時就會。就 confirm ticket 咯，ticket 你無 reconfirm 當幾面呢？當幾面呢嘛？Are you sure？誒，免聽伊，你袂發，你知道無談對。我無聽咧，我佢講攏走 reconfirm 我無。了我咪是，不不對時咯，你拍電話去。兩日前啦，伊是最頂久是會72 hours。72點鐘，哦，72點鐘就會。你問40口其實講無嘢。我無嘢一頭電話，當天佢一日啊，攏未來要對時啊，無無無無，that same day。嗯，可能早起食早起食，呀，咁呼出來。就你拍電話其實講，哎呀，我頂你做一頭嘢電話塞開，塞開你 I B，啊免 B。 I B 咯，對，I B，你這是 B G，這是 B G， B G 嘛，B G，哦哦哦，B G B G 啊！一聽講這是真特別咯，我頭先我唔捌到底，我冇做 live recording 過，啊咩唔是唔是 live，嗰時未發覺，你是拍唔拍唔見咧咧，講你訂 flight 咯，早走去。啊！訂單乜是舊年整啊？對時對，哦對時啊，講聽講聽，特別個隨叫買啊，啊，因佢叫我咯，airline 叫咯啊，United Airways 啊。哦，所以是到底美國會碰見啊？我拍個老一個，我是我可能係 US dollar 呢，咧有一個 address 咯，所以個老啲 flight 有一個叫我嗰啲。哇，參類啊！嗯。哇！飛啊！啲飛機又叫掉啦，佢就是。你識我去 the next flight 我嚟講我我放到後邊。哦，所以有陣時就叫人去食啦。哇！嗰時阿莫跌咯，佢無嚟探。你特別，你會嚟探咩啊？會嚟探台灣。台灣。哎呀，死 sorry 啊，講到大頂小大聲。那我物件來食喎。 Can I get you guys anything else? 啊，hot sauce please. Hot sauce? Yes. Okay. 熱熱醬我別偷。熱醬，辣椒，那個熱醬，有個醬。辣椒。Thank you. You're welcome. Anything else? Thank you. I think we're good. Awesome. Enjoy your meal. Thank you. You're welcome. 這是咩？我到底美國等節效果，你什麼？你為什麼？我唔知，唔知燒嚟啦，已經起來。哦，這個 sauce 糊的，無啦。哦，糊的，一定是 lemon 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 butter。對，lemon butter。我當時食，這個聽到我，我聽到咱聲食，啵啵啵聲。哈，是咩？Are you sure？我知道嘅。哦，對對，這是好熱溫的，甜的。係我會。這個曉奶去聞到這個美國的，毋是聞到這個 IB 的醬會醬，哎呦，會醬，曉奶曉緊出醬。啊，當今咧，攏歹勢啊歹勢，我桌頂直去去去去。我的這個，唔係，攏食。美卡美卡風你糊啊，你大條啊。哎呦死！我當時食啊，當今我這毋是我的。要翕小影啊！是 butter 啊！我來，哎呦，咱要翕小影啊！翕小影咱食物件，好，放我啲放葉，人看。放葉。咱美國來看美國食物食物物，啊食阿毛食，你睇下。食應這塊。食米粉粿。聽講，我食米粉粿，我食米粉粿。這啥是米粉咩的？我米粉粿好這是 smash potato 啊。嗯。是我來聽講。一定袂記住啊！啊？一定袂記住啊！真的？啊，這是。你叫咩？什麼？chili 嘛嚇？嗯。你唔知算落去嗎？唔係，無算咱個卡等下，I mean 伊該烤。你咪想要攞叫緊節嘅，個叫素。有個餅啊！你冇食啊？講這杯叫食啥物物件？有啊。就老早這杯食的咪是說反骨係。無了，弄一個呢？弄到啲到啲。 US 無無物件食。無食。嚇？包。哦，了你無，伊毋是予你咩？毋知係包呢？欸，無好多食。無食咩？啊，物件麵。邊啊麵無啊？哦，你接先。哇！個接嘅就打，有緊有嘟。嗯，我有玩。我攞佢別動。我攞住。你叫咩？你寫掉立場。嗱，就立腸、立腸、立腸就是掉。原來。哎呦！原來立腸屎。有，媽媽仔拍攝做咩啊？呢度盤啊嘛。我最可能盤車又升啦。盤車又做咩？盤車啊！我媽仔啊，我未定嘅時候10點半。係咪你做工？我冇做工，我未定啊。了，啊，就一冇車啦。好嘅。一未定10點半，因為冇車10點半。嗰啲露露。呢個自己做。你咪 lunch 嘛仔？你都長期食 lunch 啊？because 我哋叫露露食。我直接咪食露露先。露食咩？那板凳露露就係兩件。哎呀，先講就露嘟。嗰啲入美國成。 How was everything? Look at I forgot your soup. I forgot his soup. Well, yes, sir, I did. I'll bring that right out. Thank you. Other than that, everything okay? Mm-hmm. Okay. Yeah, I'll have more water, please. Okay. Thanks. I would just bring you. Okay. I'll say I'll just bring a picture out. That'd be good too. 馬仔有創去食lunch 啊？去食食。唔做緊咩啫？創去1934。咦？你買嚟咩？嗯？你買嚟咩？咁梗係響看看迪嘟嘛？94。迪嘟。 There you go. 我未，我唔記得，我未叮嘅時候。你睇下。啊，冇 barbecue 啦。 barbecue？幾隻？冇啊，佢覺得我。哦。問講係咪啊？好咩啊？好勁啊！咩？ Jack 嘟。咩 Jack 嘟？Jack 嘟。這是咩嚟嘅？不要緊啊，這很 Jack Stack 嘟啊！哦，Jack Stack 啊。 I see, I see. 一定知少啫啦，講迄個 Coca-Cola 嘟你一頭講，啊是講咩？馬屌，一頭講唔對，講馬屌啦就講出來。應該做一啲白得啦，白得啦。馬得摻呢啊，啥醬呢？醬，摻呢醬呢加。好食。嗯。得苦嘢啲。嗯。而家話 US 醬嘅啦，白苦嘢。白得。好啦，講到讀冇？ There you go. Thank you. You're 冇咩 welcome. 身材。身材啦，呢邊嘅十三啦。今日爆爆炸啊！佢講佢差唔多無夠佢上講嘅。這是？嗰隻 broccoli，嗰隻 chili。你爆炸咩？空空。空風啊！ You guys, where do you want to sit? Okay, we've got this big one, or you can just pick wherever you want. 配有這個配糊，隻面龜配糊。 B 男。啊？B 男。咩 B 男係咩？B 男咩？哦，B 男啊。他 B 男。個 B。啊，這個，那邊，那邊，那邊，肥啲啊！大粒米，我入面錯味。又唔使講咩喎？我諗食啥米粉粿呢？這邊咧有咩？有咩？有你來。你啊米？粉粿啊？真係本來係這嘛。啥物店？啥物桌？你是查某大厝邊做的。有啦，你 clip 死啊！哦，我知知，我只有有樣賣 waffle，他們啊，係係 peanut butter。我頂當我啲幹嘛？加嘟，幹嘛都有，多未？冇。哦，只係加嘟咯。我頭先加嘟頭前佢咪俾佢 waffle 嘛。伊焦點麵哈，伊賣咧，比較重的，賣金燒的店，你啊。嗯，我較枵啊，放工。你看車做緊嚟？阿表。我車同媽發啲 office。我知做，冇搭巴士。驚咯。頂當我搭，頂當我換我，頂當我大我我 office 我睇我使換我使行落去，但無啊。等換車都要20分鐘。省去甲破底啦咩？但就冇啊，無正咩？啊，無正咩？啊，無正。有巴掌啊！咱就要看美人，毋是，曉呢叫嗯叫湖啊，啥物湖？靠靠啊，石湖，水水湖，咩是水湖？落雪啊！是咩？水魚咩？卡是叫水啊？欸，湖有時我個袂記得要講啥名。B 啊，I B 啊，唔定頭啊，我對佢本來是咧叫，你坐起你你先係嘟嚟啊，唔是先係嘟，咁唔對，我袂記，你記得你食背哦。你食你問媽媽會拆，媽媽會係糊啊，你係咩啊？哦，先進嘟，嗯，你食哦，我經過食過。咦？大我咱厝邊。啊，講係咩名？係咪嘟？我唔知啦。菩提小學對面。哦，菩菩嘟，哦，菩提小學對面咧。菩提小嘟。菩嘟小學對面咧。本是有煮嗰啲媽媽糊啊？雞。媽媽雞啊？應該是雞是糊。雞。嗯，好料咯。嗯，剛食啊。這次我買麥加撈落去，你會會嚼。係我見食咧。我食冇。我食咩？唔知我冇。食咩 airline？我食伊嘟，買啊？買咯。幾個？我買幾個？是人要贊助啊？當時是啦，是大 L V。你無班機？Direct flight 唔得。無班機我我去揣。 3000。我坐那個馬來西亞飛吼，馬來西亞本來會往到北邊，馬來西亞邊。你就對邊兩個？我真係特別我 check 啊，伊個，我我 agent 無無買無做啊，然後我去幫伊看貴，伊有上加一個，伊上加伊班的哈嘛，都伊上伊班的伊有一個 next class up 的嘛，上加毋知物。唔知咪骨頭，成個有咩？business class 有，特別我一伊爸講聽，伊爸被 sponsor 我，特別無就無人聽。嚇！因為伊爸 sponsor 好似 first class 對，無啦，實在講收。老爸被 sponsor 咗啊？伊爸？無啦，我都 sponsor 咗未？sponsor 我啦，該拍廣告，有人去借伊伊爸，唔係當然買買講伊爸啦，伊無可對，伊嘟啦，伊。伊個我坐伊嘛是坐伊個，伊個伊講你咪 deluxe 咯。我對嘅時候，伊坐伊講你咪 deluxe 坐伊個，看水個位置，747條，伊747飛機啊。 OK。就坐啊，伊講你咪 deluxe，特別對那時我坐伊777嘅咋，你大頂嘅啊，咱坐伊個，這個咩啊？Superior 啥物？ Because 佢隻 flight 無 first class，就係你 flight 是可能 super business，一個係你唔知乜骨頭，這所以伊伊十變做成個 business class 去就伊個伊個 seat 伊 seating，是啊。這七七七個啊，我幾 excited 咯，就會小條特別對來真係無能好嘢，細點啊講。唔是講啦，啦。伊我學類就是學 economy deluxe，特別 economy deluxe 敢若到底伊個747較有呢，咧伊 777 曉無無 economy deluxe，咧所以 economy deluxe 咧就變做趁錢，毋知叫做咩，毋知咩 premium，毋知咩來一個名的。哦，頂頭我等於是你你就你 upgrade 我去 business class，我等於是 Christmas 時，我得本來。你也是，還是還是去？去你是是，你是無？ Tsunami 是啊。對是無對咯。Business class 對是 tsunami。你是是 tsunami 是咩？久啊？嗯，幾無對對。 Tsunami 就久咩？唔講就久了，我放了。你打唔是先正誒？無啊，我講是你對啊，講是對要講個，我無對對你。欸有，咱去爭，咱去彼個。對對厝，我講我講講講仔，咱去伊個厝會叫，咱去個計愛食咧。你過去 G 嘟買物件。啊，對，去 G 嘟買，去去袂穿個都放咧肥咯。G 嘟買，G 嘟 thousand 啊，嘟到嘟，G 嘟 thousand。你講。咱過去叫咧咧，嘟 box。嗯，你看過？你去啊？我無去。啊？啊得！你叫我 edit，我 edit，我反正就得 edit 咧。就冇呢個頭前講，就代問講咧，咪就 edit 個博士。edit 落刀呀？哎呀，兩大件咯。差唔多。兩字，三字，三字，四字。你見你就係 US。冇啦，四件咧。啥？真對出去外厝。哈哈。幾十山咧？你食件嗎？伊都八十幾條街，我就三十幾條街。死啊！講人係咪地址？啊？我咪死啊！講人係咪地址？我講八十幾條街。嗯。我無講。我是聽講特別一打的。啊？我是聽講特別一打就搞煮食的，不是煮我食。嗯。叫當選做橋的，對的。我叫這個做做這個這個 Chinese food weekend。 Chinese food weekend 啦，伊特別做嘛，Cantonese feast 我講，跳內會煮。哦耶！煮十塊，咱個去搞嗰個 free。你這個煮啊，兄弟。 OK 啦，你食咯。做物件？咪菜講來看出菜單。你要毛筆咯？要毛筆是這樣。咱們就去買菜哦。啊，看我買菜，咱過當時邊去買菜啊？對咯，這中國城。你要買菜？講完之後要煮麵。去邊間 challenging 嘛，看到當場買。他邊個海鮮的？無啊，政府無學齋啥你。Iron Chef 你可能就開咗，我叫你煮這物件，他們只是啊。今仔日會會料是，對起來。伊啊？伊啊？鹹片？鹹片？落地。敢人煮？你我會去，會去澳洲 pastry 啊？如啊？唔勁啊！佢今日就要講個掉去。會喎！哦，會啥物嘅會？你要去澳洲 pastry？哦，咦，我愛。你知影去 pastry 點針嘅？你去你去你去澳洲啊？你去 take class 啊？嗯。幾個 class？哦，成未去啊？啊未去啊！未去到 school。都同樣就俾佢做。咱唔係咧聽講咯，我這這聽講是嗰啲新加坡的嗎？新加坡的聽講啊，新加坡的人啊，我是帶新加坡人介紹者吼，這個曉呢，因為演學咧做 pastry 的班啊，看個，我當時間有有有空頭介紹者。做 pastry 就未做無比啊？就落啲做。做 egg tart。做 croissant 咧，咪唔得。你要做阿毛，你要做頓人嘅。阿毛。我你做頓人就好似燒包呢，呢。必須真艱苦嘅，係咯。爽啊特別，我本愛，我本必須是另外一個啥，一個 chef 的條樣學的條，咁就必須呢。帕特斯啊！有等我食飽有飽啊！飽，冇了喎。嚇，你飽啊？B 錢唔是？叫咩啊？IB。我只兩個時候特別話題會講嘅，講話等個時候物件，咱十六個。 OK。今日係咁先。搭配過。過係咁先。我一個我一講好話，就是你講啦。嗯，特別無我未過，我未了過。佢咪講咧，美國啊，佚佗的物件，逐擺攏來美國佚佗，有垃圾物件無相咧，佮佮咱馬來西亞檳城的。零，咧零，零啊！只好來時啊，只好直直零。再過啊，咪大？哦，闊，所在也闊。看你去佗位來去？就是美國人按呢肥，就是伊路咧闊，就是人肥，就是個，特別做較大塊。 Airport already 看到。飛機場的，看到遮濟較闊人啊。多謝 airport。而家 airport 較闊人，I think New York 較無咧濟，真個濟哦。特別有本來 New York 嘛是有人較無去。New York 根本有肥本的啦，是講若是你去咧 New York City 啦，邊較濟人肥啦。你就人較濟，較濟人行路較無咧肥。New York 較濟人行路嘛，真個無較人換車，也嘛較肥啊。啊，天時冷啊，天時冷咱會會會關事哦。 OK 啊。會啊。什麼？IB 嗰啲情學生嘅。 IB 你特別買偌大大衫，你哦你有啊？無你去你無你去咧紐約。百幾間買。去紐約時，光你見。 J 咩？大嘟買。嗯，大吉又叫無人知。有大家朋友一定會一條水本啊！你想下咧，啊他，頭前個暗棍咧拍膠呢，陣間咧，就話白哥哈，我毋知我無看到誒。咩金蕉金蕉先生？哈，金蕉。蕉。迄要予鐳金蕉。 Are y'all done? 金蕉。 Okay. 金蕉，你講咩叫咩啊？金蕉國。乜是王國？金蕉國。國。是王國咩？Republic 是王國咩？啊，這 Republic 無 pres 有是 president，毋是叫袂使有王嘅嘛？共和國。共和國啊！你不要講嗰啲十次。共和國。共和共和咯。共和國。共和啊！哎呦，共和。你見講翻一步，真講啊？共和國，金蕉共和國。金蕉廣告。你去見見照廣告比衫，無啊，啥物物件無想過，講甲這邊啊美國物件較貴，這邊嚇！你來這細，你這個咯，因因細條就帶有細咯。好啦好啦好啦，extra small 咧，無 size。 extra small 咯。有啦，small 以前 small 會啦，變 extra small。 extra small 就包肉粽。會啦，你穿細就會啦，S 就會啦。 S S 就是 S S 就是，嗯，細號啊是 S 啊細，啊大是啊 M C M C，大是 D，中中中不是 D 啊，大跟 D 嘛是 D D，了中不是 D，啊大是 D H 大號，大號啦中啊。細號是 S 啊，然後 XL 咧，DK 大箍，啊是 Can Can 咯 K Can Can 白係咪白啊？佢個大啦，是三個白，嗯，白是咧白是只阿拉白嘛？是咩？無啦，只白，唔是只白咩？白是講阿拉白，只 King 有咩？阿拉白伊個只大嘛？頭，咩頭？伊個是冰蕉。哦，咕咕醬啊！無聽到人講，人講，我就聽人講，是佢只是細漢的時講，唔知過咗幾歲，無伊個死個錯講，無毛是個個個只有毛。我真係聽人講，我算轉三結啊！伊真聽人講，伊可能是無毛，是個個只有毛，是叫人笑。是我頭殼聽我笑噶，咁樣食藥。有起床。哦，是咩樣嘢咩？我唔知講你。我這邊有這個聽講的，名叫阿拉伯族嗎？我是哪個名？咩？嗯，你聽阿拉伯族。你捌聽過阿拉伯族？伊只小，伊共我同學咋？共我上下落。個戰狼山族嘅。啊，咱聽到音嘅時候，阿拉伯族。阿拉伯族是，開始你咧，個 racist。佢同佢幾點啊？東京。啊？在點咩？哎呀，この卡。唔知。珍珠等我等你。珍珠幫我食。哦。哎呦，速度！我死我做乜 edit 咁死，唔注意。他那十點五十九分。幾點啊？啊，這道人，攏來美國，欲做物件無相，捌做過叮當。去芝加哥。攏芝加哥欲看物？這道來人較累啊啦，大開大開大買大買啊啦。是。比較古來閣較好行嘛。兩人攏像咧，especially 曉呢，較古來是去百幾間攤來去千幾間。多謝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 ，多謝你多謝你，感謝。了，你的 bag 有砸較空來啊？有啊。有加買一卡 bag，放落來物件啊，買 bag 一隻空。嚇？哦，你閣夾物件來啊？物件來，買 bag 放物件。你叫夾咩？我無記夾物件啦。毋是叫你夾咧，咧洗頭毛，毋是。洗頭毛，洗頭毛。哦，等陣叫媽咪夾。無啦，等陣就夾來啊。我較 suka 呢，較 suka 較 suka 咧，小我嚼。啊？無咪撳得用一滴啊！你欲用是無味。走味啦，我用，actually，伊係啲在勁嘅，啲味，誒西味，但是速度係大 suka 啦，了時我可以。我可以一罐，你講特別你白頭對，因為明年欲轉新加坡嘛，我對新加坡是有夾買轉過。速度。新加坡是味啊？新加坡有嗎？有啊，長毛長毛油，長毛油，長毛，長毛的味啊！三嘟那邊個產品，三個拍。咦，哈咪哈咪曉的？三八三八嘟咯。我毋知。個麼三八嘟？有 yoga。咩 yoga？伊比較教 yoga。哦，我是 aromatherapy 呢。 Because 那彼个 M 是一樣的嗎？M 是三八度的，像。好啦，好好，我開始講。我有啦，我有，我有一罐過。你無咩？啊，你無用了噶？無啦，你無去過哪走啦？你頂陣時濟嗎？大殺啊！我講我講，IV。來，多少？你這水啊！得得類，得得閃地啊！閃地位啊！之後等我是掃上媽咪，可能掃嘢，我媽咪對佢煮的時候，對佢掃嘢，嚟老師呢，對佢講呢，係老師呢，一隻係學嘅學，你講無一直教我講，亂啊！特別看咩隻嚟夾起來啊！一個夾好，如果不會無夾好，可能佢拖過。有。那我早就拖過這個。你真係貴咋？你偷偷遐，你幾幾罐，幾十罐。加加加，一個禮拜。頂一時就是貴咗就一十一罐了，是不是？開始差不多。無啊，三十啊。哈咪三十？無啦，20。一個人50塊，50塊。一個人300多塊。喲， 300多塊。兩瓶，兩罐。三罐，三罐啊！三罐，你叫我買三罐啊？我叫你買兩罐啊，你自己去買三罐。三罐幾罐啊？三罐幾塊？一罐30幾塊啊？我買幾罐？你買三罐？一罐美金30幾塊啊？無啦，三罐300幾蚊，哪有30幾塊？一罐18塊。 50塊一個人對咯，50塊 ringgit 啦。你差唔多十幾塊啦，係10個塊啦。啊，無講遮貴啦。我 online 看是十十塊卡。哦，那對啦，佢就叫亂用家己去買啊，你咧。我話上地更啊，等於新加坡，新加坡對更。我都佇上地買啊。可能個更來 US。我毋是佇新加坡買啊。啊，你講講速度要去新加坡，你叫叫咩？我知講新加坡冇有，應該是。我記小清佢冇，小杜講冇。我都食衰，我在你講笑。講誒，這個冇講新加坡有。甲辦字是咩？唔知，應該是較貴。較貴啊！唔知啦，冇插嘅，走實你胖。你幾時對？嚇？幾時對？世界上幾 You guys want some more water? I'm fine, thank fine. I think we're good, thanks. Okay, you're welcome. 哦，伊家你對啊？攏幾個人對？我佮伊爾。你家我欸，講對是無講對是無相似，對馬來西亞是無相似，無。哎呦，你有無對？真真真，我被對過只嘛？嗰隻人我都 miss 伊個生日，個 miss Valentine's Day。咁佢媽咪講，講哎呀，我伊先生無來嘛？我媽咪 online 就講啦。好。我先生下禮拜過來。不是外面哦，我我 reply 啊，你冇先生？對。我 reply 啊，攏。有一個袂用啊。乜嘢？這是咩？只啊，阿毛糖是水的。有一個袂用啊，這個你是用彼個 KM 還是 R R 的啦？無 John 哦，有一個有一個 John 來啊。所以你袂使講。唔夠用。無無知，特別我 email address 嘛人知啊，個啦，我規地，也是壓的。免講的，啊，這上個係馬吉沙，馬吉沙味哦，這馬吉沙，哇水哦！我能食美國紅毛糖，是啊，免講你講啊，我講免講，蒜啊，啊蒜仔對，蒜仔豬，蒜仔的味素的，哇水哦！我欲食飽咧，食蒜蒜的，較袂出力。你旁邊攏看日本啊？嗯，有彼個 translate 的後邊。是毋是嗰隻邊咧福建大咧 PhD 我有啊，我叫嘛買好嘛？我 email 我改一個啊 email 名，毋知咩咩好的咩春春好啊，啥物其他？春好，阿妹啊，嗯，嚇，我係嘛，直接做阿妹嘛，你係 D D，無，是 D D 哦，distributor，嗯，D D direct。 direct distributor 係 D D 啊，錢咪就全好。就歹一時，你早起就早本來我才去香港袋嘅就，早起就早7點幾我被請過來，爸爸就是。有天喺就講啊，我唔知啦，佢點啊啦，夾咩會啦，咩夾咩 SA8 啊，SA8 啊，Trism。Trism 嚟叫，是唔是 Trism？佢夾咩 Nutrilite 幾罐啊？咩 SA8 幾啊咧？LOC 幾罐？我咁樣記得就啊，OK 就困，冚到啲，走去困又冇錯面。個檔，真係幾差。呢個用這個冇啦。嚇？到香港邊啊？係咯，到香港邊喎？吉會嘅。嚇？吉會啊！咩會？本咗聲呢？別啊！等下，欸，點解你去香港攞去？我記得一別請你話。你是講伊袂記伊 passport 死嘅一個？撞板。嗯。係啦，佢撞板咯。啊，講啊講啊，撞板講是講啦。講過啦。講得了啊！無啦，你毋捌講過。哦，故事嘛。嗯。攞聽你。你 I 你 I 水嚇，咪是 I B I B 嚇，咪是去香港。香港做工咯，做工幾若幾節嘛。嗯，做工做工做工啦嚇。所以就風我就甲我講，哎呀，你不要過來啊，大個問題嘛，大啲話咧，學到嘛是啊。我 OK 咯，你一個啊，這咩？曉呢？曉呢？阮是曉子曉子講。曉呢？佢講，阮袂去嘛，所以我毋是講，哎呀，這個去爽啊。一嘛知嚇，我就食食物件，嗰個好事啊嘛。嗯，你嘛是看我 visa 咯，要緊嚇，咱到一個美國 visa 特別 valid。你看 visa 無expire 嘛，講哎呀好啊，好睇會去啊。不過來就去去到香港嗰時，阿妹真係差唔多，我12點啦。嗰個我頭先。他是你過來啊？未？他是你未來嘅？哇！幾幾快嘅，幾幾快。頭一個咋？頭一個喎，我哈個 glass 然之後就啊，個 glass 個行行個快啊！行行行行，去到頭前嘅時就講，sorry，your passport expired。佢哈嘛哈，家己驚就面都青嘅，咁就係我看啫。嗰陣時人真係你領咗佢啦，我冇領，冇事，在考前做維護先人會教鬧嘅咧，我知道佢說啊，這頭叫我去咧，出去站，叫我去咧咧 office 位喎，佢坐啊，哎呦驚死我，驚到啊！老細路老老老斜山9點9，等1點，等起這個。你無記啊咩？我才伊來嘛，我是驚 miss。哦，比如叫人 check 看看，伊有起飛機哦。我看去新加坡叫人你 check。媽就係我就是我特登 check 好時啊，我 visa check 好時，特別冇 check 我 expire 我咧 passport passport 啊。你 airline 上嘅就好我起嘅，就成款你可能 airline 有 check 嘅嘛。嚇了咯，我知啊，是等等到後面嗰個責任過去接因為我係我 temporary 咧，因為對啊，因為佢早起就對。一隻暗嘅數，一隻暗嘅是早起人就無愛接咯，一隻暗嘅我覺得 office 冚掂冚掂。有個無無嗰陣，你俾 send 我一飛機對我們未嘛？我未對 US 啊，because 我個無 passport。 export expire 咯，就是我 passport，我對對馬來西亞去做我 passport，我覺得，所以係我 temporary 先咁樣吞入嘛。伊就係我咧 temporary 一個嚇，佢 temporary temporary visa 啊，這就是咱家己人啦，咱家己人的捌，嚇，真白人咯，白人領隊嚇，領隊，領隊嘅錯，個成個白人都變嘅咧。咧領包，America 咧 US 咧領領領 High Commission 啊，呢時候啊，有叫叫去做，我叫叫馬來西亞 Commission 我叫佢去。係咯，誒無國家嘅，個背個可能香港明星，就是無馬來西亞明星，就是，嚇，佢就是，我別記啊，唔知啦，有波啊，哦，有咩？有哦，唔是看到啊，羅家良，羅家良，哦，羅家良，哦，香港人嚇。了嚇，了伊伊是，哦，伊是叫，唔知係你季節咧，西迪嚇，啊，大大啲，大啲啊，細啲啦，西迪西迪，了，西迪，西迪就地西迪，地西的蝴蝶，了了是個背，臨時個背咧，你我無細鏡字啊，個背細鏡字個定期哦，無無無，伊背細鏡字。我都無細鏡字啦，對咯，你叫來就貴貴咯，差唔多啊，差唔多上價價，我這邊一半，almost 300幾嘛，300幾啊，以為咗啦，飛機啊個700幾呢嘛，伊講阿母，加住一半，你家己加住一半來，來住我食嘢啊！你講你食上愛啊？我本身上愛了，未提你，反正我把個新鮮個腦清，你把個殺咗咁無得苦呢嘛。有，有未提你300個， 300幾我記，係一啲貴嘅。你很準啊，很準啊！我記名嗬，我小聽講嘅電話小時啱咪嘛？就小聽電話，我唔知記名，唔知幾時啊？好，拜個拜個時，我唔知小聽電話咧嚇，我係就變起厝啊！變起這個就去伊厝樓頂嘅，佢就去吹，我個就吹就吹掉啊！咋？唔係，我個在倒落去。就吹掉，我吹掉伊時，我佢就俾強制拍電話去吹看，他們公司有行咧快去喎，because 我拜一對未啊？係，佢拜佢掉，because 你特別對啊，就佢走啊嘛，還是你去無幾日啊嘛？然後變做我就去邊啊邊邊，我唔知吹掉到一間，我就快來，我馬在早起我就今日吹掉，對厝吹來，暗暝風風風風就拜一保守咗。早起我成日今日我物件拍電話了，我去困了，早起早早唔知6點幾來，我厝訂我梅梅精啊來共我舉啦咋，我舉了300幾。哎呦！我個仔個上去啊！我講我睇個做款，其實女個半死啊，當這是第裝扮的啦。咱係按呢坐多嘅時候撞板過彼个飛機無 confirm 的，撞板過探機咧，我那個。係啦，少少，美國是美國贏第一。嗯啊。做反無人地址地址，你講是我的地址㗎，還是？無過別你個，過別你個，最最。別人嘅。啊，成都，成都啦，成都本是只大撞板嘅。係咪？啊，再講佢，他唔基本啊，二三。講一下。我叫我去新加坡時，伊無我去的對咯。嚇，咩物件？伊真正 confident，你講伊，我做你掉爆掉的，但比彼個 flight 是 actually 是變成新加坡的對啊。伊去做變成新加坡，佢就知道講。哦，所以你十個就去落島啦，十無通對。你去變成去新加坡，佮變成去新加坡啊？我記得嗰時誒，阿咪相信你嘛？我叫你看。我叫我個 edit，哎呀，死計按檔啦，檔你出來個啦。我來這邊是 I stop 咗困去，喂。你你意思佢是講咩意思？比如你到變成去新加坡，佮變成去新加坡的檔。 Normally 無斷往啲，只講 normally confirm 的是是對 number，伊是有的是單數的是去，雙數是對人款的嘛。啊，所以伊做到，伊做到上個是單數的，特別雙數是對的嘛，就一看到就知影關係哦哦哦，個咪過。拍幾 handphone 啊？真正咯，真正。舊年伊 handphone 可能無啦，唔知是。係啦，你就是嘅，無法度。不是他的錯。一個拉拉拉拉撞板，拉拉老啊，當。撞板啊，擼啊，險險撞板佢就打話，咱 hotel 就就真，佢個時間嗰時無通大困覺咯。你驚？一打一打是啊？你訂未？你訂未？訂啦。訂啦。你個幾訂？我係你，我係過一個就 cancel 去啊。我欲到 Ritz Carlton 啊，cancel 一個嘛，Ritz Carlton。喲，Ritz Carlton。我當 hotel 71喎。哦，毋是，我我我頂次忘記倒下嚟咯，because 我驚嘅就是 71。嗯。哎呦，哎，sorry，我我看到你靠小鳥，好驚！想想這是哪個對過鳥？耶！耶！不要，你想看到這個手，佢這一個咧，可以個搞到一陣頭來。嗯。OK，夠啦，夠記啊！今時我特別 edit 個半死，一當時講出來咪名個了。各位聽眾，嚇嚇嘟你啦嚇，了啊各位聽眾啊，這個特別嘉賓是 Ivy 曉內曉內佮美哥，感謝各位收聽，下禮拜日再見過見見嚇，OK 拜。下期再見，係咪下期？下期再見。哎呦，下期再見。嗯，下禮拜。再見，再見阿見。嗯，OK，拜。